ఉజ్బెకిస్తాన్లో 18 మంది చిన్నారుల మరణాలకు కారణంగా భావిస్తున్న దగ్గు సిరప్ తయారీని మరియన్ బయోటెక్ నిలిపివేసింది. ఈ మేరకు ఆ కంపెనీ ప్రతినిధి ఓ ప్రకటన చేశారు. చనిపోయిన 18 మంది చిన్నారులు దగ్గు సిరప్ తాగినట్లు ఉజ్బెకిస్తాన్ ఆరోగ్య శాఖ ఆరోపించడంతో నోయిడాలోని మరియన్ బయోటెక్ ఫార్మాలో కేంద్ర సంస్థ బృందాలు, ఉత్తరప్రదేశ్ ఔషధ విభాగం సంయుక్తంగా తనిఖీ నిర్వహించాయి. ఈ సిరప్ను భారత్లో విక్రయించడం లేదని, ఉజ్బెకిస్తాన్కు ఎగుమతి మాత్రమే చేస్తున్నట్లు అధికారులు తెలిపారు. ఈ ఘటనపై కేంద్ర ఔషధ ప్రమాణాల నియంత్రణ సంస్థ సిడిఎస్సిఓ దర్యాప్తు ప్రారంభించింది. ఈ వ్యవహారంపై స్పందించిన మరియన్ బయోటెక్ ప్రతినిధి తమ వైపు నుంచి ఎలాంటి సమస్య లేదని, 10 ఏళ్లుగా ఉజ్బెకిస్తాన్కు ఎగుమతి చేస్తున్నట్లు చెప్పారు. ప్రభుత్వ నివేదిక వచ్చాక ఆ విషయాన్ని పరిశీలించనున్నట్లు తెలిపారు. ఇప్పటికైతే దగ్గు సిరప్ తయారీని నిలిపివేస్తున్నట్లు మరియన్ బయోటెక్ ప్రతినిధి ప్రకటించారు. మరోవైపు ఈ వ్యవహారంపై స్పందించిన కేంద్ర ఆరోగ్య శాఖ మంత్రి మన్సుఖ్ మాండవీయ అధికారుల నివేదిక అందిన తర్వాత తదుపరి చర్యలు తీసుకోనున్నట్లు చెప్పారు.